진짜 한번 와보고 싶었던 곳이에요. 1시간 정도 키워드로 줄을 서고 입장했습니다. 셀프 코너에서 김치 부침개를 무한대로 만들어 먹을 수 있습니다. 바삭하니 맛도 좋네요. 테이블 옆에는 화로가 준비되어 있습니다. 장작불에 익혀진 닭볶음탕은 이 화로에 올려집니다. 화로에서 한 번 더 익힐 줄 알았는데 다 익혀 나왔네요. 그릇에 먹기 좋게 담아주십니다. 퍼포먼스 맛집이라고 생각을 했었는데 맛까지 맛집이 맞습니다. 토종닭인데도 불구하고 부드럽게 양념이 잘 배었네요. 마지막 피날레는 역시 볶음밥이 아닐까요? 하트 모양으로 이쁘게 치즈까지 뿌려서 볶음밥 완성! 무주 스키장을 올 때마다 항상 가보고 싶었던 곳인데요. 가족들과 함께 오게 되어서 너무 좋고 맛있었습니다.